พี่น้อง ต้านบ่อยู่อีหลี ความดังความปังของผู้ใหญ่บ้านฟินแลนด์ในสถานการณ์ตอนนี้ พี่น้องเอ๋ย โตเกียวมิวสิก อุ้ย ปังเป็นตาหน่าย โดยเฉพาะตอนไปฟีเจอริ่ง ไปปะทะกันกับหมอลำใจเกินร้อย บอย ศิริชัย สี่สนามอยู่ทางกรุงเทพมหานคร ร้านแตกดังโป๊ะ ดังโป๊ะ จนว่าผู้จัดพระประแดงโปรโมชั่นยิ้มจนปากฉีกฮอดตากะงอน พี่น้องเอ๋ย ไปสนามใดว่าซั่น คนหลายหลาย หัวดำกุ้มคุ้มคิมคิม บอสโจ ยมนินทร์ บ่รอช้าเด้พี่น้องเอ๋ย นัดเจอกันปะทะกันกับอันสาวน้อยเพชรบ้านแพงกับโตเกียวมิวสิก ได้มื้อปะทะกันแล้ว ในวันปิดฤดูกาลของสาวน้อยเพชรบ้านแพง ระบุวันปิดฤดูกาลมาแล้ว 27 มิถุนายน 2569 มื้อปิดฤดูกาล บอสโจเอาสาวน้อยปะทะกันกับโตเกียวมิวสิก เพจสาวน้อยมาโพสต์ว่าจังซี่ล่ะ ยิ่งใหญ่มาก สาวน้อยเพชรบ้านแพงเต็มวงปิดฤดูกาลปะทะโตเกียวมิวสิก เวทีแสงสีเสียงเต็มวงปะทะหนังนันทวันภาพยนตร์ โดยดีเจซาบะจอใหญ่จัดเต็ม เสาร์ 27 มิถุนายน 69 พะนะว่า ป๊าด บอสโจลาวเป็นผู้บ่รอช้าเด้ อิหยังกำลังเป็นกระแสแล้วจัดการทันทีเลย ตอนนี้โตเกียวมิวสิกกระแสมาแรงมากๆเลย บอสโจจัดการปะทะกันทันที ในวันที่ 27 มิ.ย. 69 ปีหน้า พี่น้อง มื้อปิดฤดูกาลเพิ่น พี่น้องเอ๋ย ทางผู้ใหญ่บ้านฟินแลนด์ก็มาโพสต์ไว้จังซี่ล่ะ ขอบคุณเจ้าภาพใหญ่ บอสโจ สาวน้อยเพชรบ้านแพง จ้างวงโตเกียว X สาวน้อย ตั้งเวทีทั้งสองประชันคู่เลย 27 มิถุนายน 69 พะนะว่านั่นน่ะ ปาดโถ เอฟซีทั้งสองวง เอฟซีทั้งสองคณะ โอ้ย คือสิแตกโคบๆเนาะ เอฟซีสาวน้อยเพิ่นก็หลาย เป็นผู้นำด้านการโซเชียลเด้น่ะ บอสโจนี่แหล้วเอาโซเชียลเข้ามาวงการหมอลำมา เอฟซีหมอลำลาวแตกโคบๆ เอฟซีผู้ใหญ่บ้านฟินแลนด์ก็แตกโคบๆ ปะเนี่ย ป๊าด ถ้าเบิ่ง ถ้าเบิ่ง วันปิดฤดูกาล โอ้ย มาโดนแท้ มานัดกันโดนแท้วะ ซุมเอฟซีนี่ปวดปานแตนตอดแล้วนี่เนี่ย หายาพารากินแล้วปวดหลาย ปวดหลาย อยากให้พ้อกันไวๆ อยากให้ปะทะกันไวๆ พี่น้องเอ๋ย หลังจากอันไปปะทะกับโตเกียวแล้ว บัด โอ้ ไปปะทะกับสาวน้อยเลย โอ้ย เนี่ย เว้าผิดเว้าถูก หลังจากไปปะทะกันกับหมอลำใจเกินร้อยแล้ว บัดเนี่ย สิมาปะทะกันกับสาวน้อยเพชรบ้านแพง เราก็รอชมความม่วนความซื่นของสองคณะก็แล้วกันพี่น้องเอ๋ย หาวันหยุดไปเด้อ เตรียมลาไปเด้อ 27 เตรียมลาไว้ ลาไปเลย 27 28 สิได้บ่พลาดพี่น้องเอ๋ย มื้อปิดฤดูกาลพ้อกันจ้ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ